안녕하십니까, 타일로드입니다. 벽난로입니다. 한국에는 별로 없는 벽난로는 북미 쪽에는 뭐 웬만한 가정집엔 다 있어요. 벽난로 앞부분 벽돌 스타일의 타일을 철거를 하고, 그 다음에 이제 웨이브가 있는 그런 타일로 리모델링하는 과정입니다. 여기는 열기가 이렇게 들어오는 부분이어 가지고 그 타일이 뜯어내기가 좀 편해요. 왜냐면 이제 그 열기 때문에 그 경화가 돼 가지고 살짝만 충격을 줘도 다 떨어집니다. 여기 처음에 왔을 때 타일이 이제 군데군데 이제 떨어져 있더라고요. 그래서 이제 그 집주인이 그게 보기 싫다고 그냥 따로 뜯어내고 다시 타일로 정확하게 이제 붙여달라고 해가지고 그렇게 붙여줬습니다. 제가 올해 그 타일을 붙이면서 벽난로 시공을 꽤 많이 했어요. 한 10집 가면은 한 두세 집은 벽난로를 뜯어내고 다시 벽난로 스타일이 바뀌면서 그렇게 되는 것 같긴 합니다. 요새는 대부분 이제 벽돌 스타일이 아니라 그냥 타일 스타일로 해가지고 벽난로 작업을 좀 하는 경향이 좀 있어요. 물론 이제 시대 따라 가지고 변하기도 하지만 요새는 그런 식으로 리모델링 할 때 백스프레시하고 벽난로하고 그렇게 많이 고치더라고요. 벽난로 디자인은 그 타일을 기준으로 봤을 때 하프 반반씩 나눠 가지고 디자인을 했습니다. 그게 오히려 훨씬 더 이뻐 보이고 또 길쭉한 타일이기 때문에 타일이, 그러니까 그 벽난로가 굉장히 좀 예뻐 보였어요. 심플하게 보인다든가 뭐 그런 식인 것 같더라고요. 집주인이 타일을 잘 고른 것 같아요. 그런 부분에 대해서는 벽난로 스타일이 가스로 하는 벽난로가 있고요. 그리고 전기로 하는 그 벽난로가 있는데, 가스로 하는 벽난로는 저희가 그 철거나 이런 걸 할 수가 없습니다. 왜냐면 이제 가스가 있어가지고 가스 밸브는 뭐 잠글 수는 있어도 그거를 철거를 할 수는 없고요. 그리고 가스 파이어플레이스를 하는 그 건물은 그나마 좀 연식이 좀 있고요. 그 다음에 그 전기식으로 하는 그 파이어플레이스는 그 뭐랄까요, 그 디자인이 굉장히 그 다양하게 나옵니다. 아무래도 전기다 보니까 그 히터가 이렇게 따뜻한 바람이 나오긴 하는데 그 모니터 같은 게 있어 길쭉하게 돼가지고 그 불멍을 할 수 있는데, 그 불멍을 하는 그 불길이 올라오는 그 디자인을 선택을 할 수 있게 되어 있는 부분도 있더라고요. 그 뭐랄까, 그냥 불멍하기에는 아주 좋은 그런 게 요새 나오는 전기로 하는 그 파이어플레이스는 다양한 어떤 그 패턴들이 있어가지고 보기가 되게 좋았습니다. 물론 전기료는 많이 나오겠죠. 아무래도 히터를 트니까. 그래도 북미 애들은 북미 분들은 뭐랄까 그 낭만이 있는 것 같아요. 저희 한국에서는 이렇게 했다가는 참 뭐 욕도 많이 먹을 것 같은데, 여기서는 뭐 그게 당연한 거니까. 요새 신축 하우스도 그런 식으로 많이 짓더라고요. 보니까 요새 신축 많이 들어가는데 그 가스보다는 전기를 선호합니다. 그리고 굉장히 큰 그 파이어플레이스, 그러니까 길쭉한 파이어플레이스를 이렇게 선호를 하는 것 같아요. 요새 그 디자인적인 어떤 그런 선택하는 데 있어서 옵션이 이제 그렇게 되는 것 같긴 해요. 아무튼 보기는 좋아요. 그리고 제가 이제 일을 하면서 가끔 가다가 이제 저 메일로 이제 문의가 오거든요. 어떤 회사에 소속되어져 있느냐, 아니면은 뭐 어떻게 작업을 하고 있느냐, 아니면 일을 어떻게 따느냐, 뭐 이런 것들을 많이 질문을 해주시는데, 사실은 저도 여기 와가지고 고생을 좀 했습니다. 뭐 아무것도 뭐 연고도 없고 왔으니까. 그런데 타일을 하게 되면 아무래도 전문직이다 보니까 여기저기에서 이제 그 뭐
커뮤니티가 있어요. 여기는 뭐 CN 드림이나 뭐 이런 거 커뮤니티가 있는데 거기다가 우선 광고도 올리고 그리고 이제 아는 지인을 통해 가지고 타일 하시는 분들 소개받고 그리고 이제 뭐 레노베이션 하는 회사라든가 건축 회사라든가 이런데 이제 직접 전화도 해가지고 내가 타일 일을 하고 있고 유튜버도 하고 있다라고 하면 제 거를 보고서 이제 일거리를 이제 주시는 분들도 있고 그러다 보니까 이제 저는 이제 메인으로 이제 하나의 한 회사에 소속되어져 있는 건 아닌데 그 저를 잘 본 회사가 일거리를 계속 꾸준히 주죠. 그리고 이제 그 일거리가 없으면 이제 다른 쪽에서도 이제 일거리를 받아서 그렇게 하고 있는 이제 프리랜서라고 보시면 돼요. 여기서는 이제 개인 사업자, 뭐 서버, 뭐 이런 식으로 이제 얘기를 하고 그러는데 오히려 그게 낫습니다. 저는 이제 뭐 회사에 소속되어서 이제 급여를 받는 것보단 그 스퀘어핏당 해가지고 얼마를 받고 뭐 이런 식으로 하는 게 오히려 더 낫더라고요. 시간도 제 마음대로 좀 쓸 수가 있고 그리고 이제 스케줄도 조정을 하기도 하고 그리고 뭐 잘 하면은 뭐 스퀘어핏당 뭐 가격도 올라가기도 하고 뭐 그런 식으로 진행이 좀 되고 있어요. 단지 이제 저는 이제 혼자서 일을 하니까 좀 빨리빨리 일을 쳐내야 됩니다. 제가 무슨 뭐 헬퍼가 있으면 마무리라든가 뭐 시작하기 전에 그 헬퍼들이 다 진행을 시켜주고 막 끝나고 나면은 바로 정리를 해서 가는데 저는 이제 그런 게 없잖아요. 그러니까 처음부터 마무리까지 제가 다 해야 되니까 손이 빨라질 수밖에 없어요. 그리고 뭐 컴플레인이 들어오면 그거는 이제 제 책임이니까 제가 다 책임을 지고 컴플레인을 다 해소를 시켜줘야 돼요. 뭐 타일이 뭐 깨졌다 이러면 또 가가지고 다시 재작업 해주고 아니면 그라우트가 뭐 좀 잘못됐다 그러면 또 가서 재작업 해주고 뭐 이런 식으로 이제 진행이 되고 있는 거니까 캐나다 스타일은 좀 그런 것 같긴 합니다. 그러니까 시간을 자유롭게 쓸 수 있다. 저 같은 경우는 그렇습니다. 네. 뭐 제가 뭐 여기 와가지고 오래되진 않았지만 그래도 조금은 인지도가 좀 있는 것 같긴 해요. 내 생각만 그런가? 뭐 어찌됐든 뭐 계속 타일 일을 하면서 지금 캐나다 와가지고 그러니까 그 캘거리 와가지고 한 6개월밖에 안 됐거든요. 그 과정에서 뭐 많은 경험도 했었고 다른 또 스타일도 있으니까 계속해서 구독과 좋아요 해주시면 다른 부분들에 대해서도 소소하게 진행을 좀 해보겠습니다. 감사합니다.